RR이 HDMI 타입, 이것을 HDMI 단자로 먼저 연결하는 장면을 한번 보도록 하겠습니다. 일단 먼저 이 HDMI 단자를 모니터에 있는 HDMI를 연결하는 것입니다. 자, 맞게끔 연결하겠습니다. 네, 연결했습니다. USB-C 케이블 실험과 같이 연결되었습니다. 자, 유튜브 창을 미리 열어뒀는데요. 한번 영상 한번 틀어보겠습니다. 짧은 거. 사마의의 책략을 말해주도록 하지. 저자는 공격보다 수비에 능한 자는 천하제일의 주성대장이지. 근데 우리 위문에 견고한 성노와 수비자를 가장 싫어하는, 시간이 우리한테 불리하고 적에 유리하니 말이야. 사마의는 우리가 성질 하나씩 공략하길 바라네. 그럼 50년이 걸려도 낙양을 함락 못하지. 사마의의 책략은 바로 수비라는 사실 확실하게. 자, 보시는 바와 같이 영상도 잘 나오고 음성도 이렇게 제대로 나오고 있습니다. 알겠습니다. 승상, 그럼 어찌하실까? 자, 이렇게 유튜브 잘 작동되고 있고요. 쌍가포차라고 하는데요. 2편 열어보겠습니다. 저작권 때문에 더 이렇게 간단하게 그러면 하나씩 조금씩 넘어가 보겠습니다. 그냥. 다 잘 나왔습니다. 그리고 인터넷을 한번 해보겠습니다. 이렇게 영상이 나오는 것을 볼 수 있습니다. 그리고 이어서 핸드폰 갤럭시 S8인데요. 나왔습니다. 이제 인터넷 한번 열어보겠습니다. 세로로 나와 있고요. 뉴스, 자, 이 영상 한번 보겠습니다. 왕윤이죠? 왕윤은 조정의 태사로 봉해 삼국이 행하던 국사를 관장하고, 여포는 춤을 후에 봉하고 군의 장군직을 수여한다. 이상 명에 따르겠습니다. 성은이 망극하옵니다. 자, 좋아요 한번 눌러주겠습니다. 좋아요. 저희 영상도 이렇게 좋아요를 이렇게 이 색깔 좋아요 많이 부탁드리겠습니다. 그럼 덱 사용 가능 여기 누르면 됩니다.
아까 테스트했던 갤럭시 탭 S6, 예, 그것도 잘 이용됐고요. 그리고 방금 화면 터치 거기에 이제 누르면 됩니다. 여기서도 인터넷, 네, 모바일 버전으로 떴고요. 패드를 이용할 때는 옆으로 이렇게 화면 넘기려면 이렇게 넘기는 거 손가락 2개, 손가락 2개로 요렇게 넘기면 됩니다. 네. 덱도 잘 구동된 걸 볼 수 있습니다. 60MHz. 실제 제가 지금까지 이렇게 써봤는데 뭐 전문적으로 사용한 건 아니고 필요한 영상이 있을 때 모니터로 볼 때 괜찮습니다. 그래서 제가 추천드리고요. 장점이자 단점이 이 선이 보이시는 선이 2m입니다. 2m. 네. 길어서 좋고 좀 지저분해 보일 수도 있습니다. 이 선 처리 잘 이렇게 하시면 될 것 같습니다. 많은 말씀을 드려야 되는데 많은 말씀을 드리지 못해서 좀 아쉽고 다음에 또 찾아뵙겠습니다. 감사합니다.